面粉加入盐和水和成面絮后揉成光滑的面团醒面。四季豆洗净浊水后捞出沥干水分切碎。放入肉末中加入盐由老抽生抽顺一个方向搅拌上浸均匀。面团切成剂子擀成面皮包入馅料。依次包好。锅中放入水烧开后放入饺子煮熟中途要加入几次冷水。装盘。成品盛盘。